ဆရာကြီးမင်းသိန်းကရဲ့ဆောင်းပလင်းနှင်းမောင်နဲ့ပရိုဖက်ဆာဒေါက်တာစိတ်ဖွာပိုင်းတက်ဆရာကြီးမင်းသိန်းကနဲ့သက်ဆိုင်သူများအားလုံးကိုစာအုပ်ဖတ်ရှုခွင့်ပေးပါလို့တောင်းဆိုပါစေရှင်တရားဥပဒေဆိုတာလူသားတွေနဲ့ဆိုင်တယ်ပြည်ပိုင်အစိုးရဟာအဲ့ဒီဥပဒေကိုစောင့်ရှောက်ပေးရတဲ့ဥပဒေရဲ့တရဝန်တစ်မျိုးသာဖြစ်တယ်ပရိုဖက်ဆာဒေါက်တာစိတ်ဖွာတခုဆိုတာပုဂ္ဂလိကပိုင်ဆိုင်မှုစနစ်ကိုခင့်မမီတဲ့နီးနဲ့ဆန့်ကျင်နေသူဖြစ်တယ်တနေ့တစ်နိုင်အရက်ထောင်ထောင်မောင်မောင်ရှိပြီးမျက်နှာ၌လဲမုတ်စိမ်မွေးပမြိုင်းမွေးများအလွန်ထူထပ်လာသောအသက်40အရွယ်ခန့်ရှိသည့်လူတစ်ယောက်သည်အင်းစိန်ထောင်ကြီး၏ဘူးဝဟုခေါ်သောဂိတ်ပေါင်တစ်ပေးရှိလူတယောက်ထွက်သာဝင်သာယုံသာရှိသည့်တန်တကားမှအပြင်ဘက်သို့ထွက်၍လာခဲ့လေ၏။အဖာထေးပေါင်များစွာနှင့်ချိုယိုးပေါင်များစွာကြောင့်တမျိုးတစ်ပုံကြည့်၍ကောင်းနေသောအင်းကြီးလုံးကြီးတို့ကိုဝတ်ဆင်ထားလျက်လွယ်အိတ်ဆုပ်ကြီးကိုဆလွယ်သား၍လွယ်ကထောင်ဘူးဝကိုထိတ်တိုက်ထားသောကတရာလန်တိုင်းရှောက်၍လာလေ၏ရှောက်လာပုံမှာလဲအကျင်းထောင်မှလွတ်လာသောအကျင်းသားတဦး၏ဟန်ပန်နှင့်လုံးဝမတူဘဲတိုက်ပွဲပေါင်းများစွာကိုတိုက်ခိုက်အနိုင်ရယူကရန်သူ၏ခံတပ်မြို့ကိုသိမ်းပိုင်နိုင်သောမြို့သိမ်းစစ်သူကြီး၏ဟန်နှင့်ပို၍တူပေသည်သူသည်မြေသူကိုမှခရုပြုခြင်းမရှိဘဲကတရာလန်တိုင်းရင်ကိုကော့၍ရှောက်သွားလေ၏ထိုချိန်၌ဘီငံဤကားနှင့်မျက်နှာချင်းဆိုင်ဆုံမိလျင်ပင်ထိုသူသည်လမ်းဖယ်ပေးဖို့စဉ်းစားလိမ့်မည်မဟုတ်ပေ Professor Doctor Saipha Professor Doctor Saipha ဟုထောင်အုပ်ရိုး၏အတွင်ဘက်မှအသံများထွက်ပေါ်လာသည်ဖြင့်ထိုသူကသူ၏ခြေလမ်းကိုရက်ပြီးလင်ထောင်ဘက်သို့ပြန်၍လှည့်ကားကြည့်လေသည်ကြာကြီးကြာကြီးပရိုဖက်ဆာဒေါက်တာစိတ်ဖွာတို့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 အားလုံးကနှုတ်ဆက်ပါတယ်ဟုတ်အော်ဟိကနှုတ်ဆက်ကြလေအတန်ကိုကတဲကွဲစွာကြားရပေသည်တို့ရရင်ထောင်ဘူးဝရှိလွန်စွာလုံခြုံသောတကားကြီးကြောင့်နှုတ်ဆက်သူတို့ကိုမူမမြင်နိုင်ပေထောခါဆရာကြီးပရိုဖက်ဆာဒေါက်တာစိတ်ဖွာဆိုသူကငောင်းနှုတ်ဆက်တာဘသူတွေလဲဟုတ်အော်ဟေ၍မေးလေ၏ကျွန်တော်တို့မိလာပုတ်ကပါအားလုံးလူ20ရှိပါတယ်ခုံမှုနဲ့ကြလာတဲ့သူတွေပါဆရာကြီးဟုတ်အုတ်ရိုးအတွင်းမှပြန်လည်၍အော်ဟေကြလေ၏မင်းတို့အားလုံးတခိုးတွေကြီးပဲပေါ့ကိုဖြစ်ကိုခံဟဲ့ကိုဖြစ်ကိုခံဟတခိုးဆိုတာခိုးကြမှာပဲလို့ငါဆိုခြင်းနဲ့ဟုတ်ပါတယ်ခိုးခြင်းခိုးကြဒါမဲ့ကိုဖြစ်ကိုခံဟုတ်ညိုင်အိုဟိတာဒီတခိုးလို့ဆိုတာလူတွေကြောင့်ပေါ်လာတဲ့ရှေးဟောင်းအသက်မွေးဝမ်းကြောင်းအလုပ်ကြီးဖြစ်တဲ့ခိုးခြင်းခိုးကြဒါမဲ့ကိုဖြစ်ကိုခံဝေးတန်ပြိုင်အိုဟိ၍မြူးတူးချလေသည်ထို့နောက်အောက်ဆူလိုက်နှုတ်ဆက်တံများထွက်ပေါ်လာပြန်၏ပရိုဖက်ဆာဒေါက်တာစိတ်ဖွာပရိုဖက်ဆာဒေါက်တာစိတ်ဖွာဝေးမင်းတို့ကဘာကြူရလဲဂျုံဆက်ဘုတ်ကကျင်းသားတွေပါဓမြမှုတွေနဲ့ကြလာကြပါတယ်စိုးစိုးကဘုတ်မှာရောက်နေလို့မနှုတ်ဆက်ရတာနဲ့အခုလာပြီးနှုတ်ဆက်တာပါပရိုဖက်ဆာကြီးမင်းတို့ဓမြတွေပေါ့ဟုတ်ပါတယ်ငြိမ်ရင်ပြန်ရင်တပြတ်တိုက်ကြတာပဲဒါပေမဲ့ကိုဖြစ်ကိုခံဟုပရိုဖက်ဆာဒေါက်တာစိတ်ဖွာဆိုသူကအော်ဟစ်၍ပြောလိုက်ရင်အော်ရိုးတွင်မှဓမြများသည်အလွန်သဘောကျလို့၍ဝဲဟေးဟေးဟေးဟုအော်ဟစ်လိုက်တဲ့ညီမထောင်ကြီးတစ်ခုလုံးပဲ့တင်ထက်၍သွားပြန်လေသည်ဓမြများနှုတ်ဆက်ပြီးနောက်တန်ပြိုင်အော်ဟစ်နှုတ်ဆက်တဲ့များပေါ်လာပြန်၏ပရိုဖက်ဆာကြီးကျွန်တော်တို့ကလည်းနှုတ်ဆက်ပါတယ်မင်းတို့ဘာကောင်းနေလဲ420တွေပါလူလိန်တွေပေါ့လိန်ကြဆက်ပြီးလိန်ကြဒါမဲ့ကိုဖြစ်ကိုခံဟဲ့လူလိန်တွေ
Loba jie gangnea, menu ye ta gang pite. Sabi, lenja. Wei, dama ngaru professor ji qua. Professor ji dauda saipa, that doya jo shibazi. Who 420 miaga, sumungang, down e. Ngadwe, su down pebo melobu. Megan, I hung, ngadwe, su down peni jare. Hacho saipa. Atet dia nama si de, ha ha ha. Wei, Paul Rani cinta mereka. Oh hit muda Profesor Dauda Seba sudah nausah jali di. Tonau dream, Shaimu, Luyamu, Ludamu, Sado, Yasmu mereka julung kejado. Cinta mereka, Ausulai, oh hit nausah jali i. Toduro nausah pilih. Ajena also Takuga or Hiwe no sepiandi. Professor Dauda Seba. Professor Dauda Seba. Wei Jodo Alan no sebare. Menua bagaunile. Don con chowdiba. Marigaunibo. Hobare. Menu aloga show malone. Sepi melo javane. Ngam tau camu. Toka, Jeno, Jenta Miagaba, Marinka Miago, Wangwe, Lampiao Jadapin, Marinka Miani, Jeno, Jenna Miadi, Sagamia, Yen Piri, Do Go Do, To Jay, Jang Net Jali Rodi, Toka, Jenna Joga, Professor, Jenwe Pit Gong Javi, who owe ye Piola Lady, Gone, Pit Jack, Go Pit Go Campo Gua. Way, how the hey, Jai May. ยาวเดยใจไหมฮะฮู้แต่ไม่เอาให้กับเจ้าหน้าจีนใช่เนี่ยทุกใจจ้าเลยดีท้าวอารามยาดีอุสุลายเพียรในจ้าดีโอด้วยเลยแต่เจ้าเมียเสมาเปียกข่าวเย่เทิงเทิงจ้าเลยลูซุเข้าใจยาเลยทุกคำเมียนับอยู่ท้าวมันจีดีเชียนเพียบไปยาดูยาวสีลาบีเลยท้ามูจีท้ามูกลีซาดีโรกูใจเมาเสสุยลูกลีรูปลูกพี่จ้าละเลย ผู้มีเมียท่านผู้รู้กันท่านผู้ว่าเนี่ยมาเล่นมาแกนี่เราด้วยเลยไอ้สาวจีก็แสดงตาเลี้ยชีรักกูเข้ากันแล้วไปอยู่มามาจีเจนี่ตัวโปรเฟสซาร์ดาวด์ดาเซย์พ่อสุดที่กูยืมไปอยู่จู่จังเชื่อเลี้ยงพี่จ้าเลยดิเนี่ยผู้ท่านมาจีเลยท่านผู้มีเชียงเลยโปรเฟสซาร์ดาวด์ดาเซย์พ่อสุดที่แค่ตัวตัวทั้งหลายเลยโปรเฟสซาร์ดาวด์ดาเซย์พ่อตีมาลูกเลยผู้สาชีลายเลยดิ ลูกเลยมาหาบูลูจีลูจีมาลูกขมยารัวทางชาแค่บีบีเวทางมันจีบาลูลูกเลยลูกขอร่าเลยผู้ศาสตราจารย์ก็เปลี่ยนวิปลายะทางมุมยาอีเปลี่ยนนาดีเปลี่ยนสีสีพี่เวต่อจากเลยดีก้าวมาวีลูจีมาวเมียเจ้าทางสุดวาวีทางสุรามเสมาวทางเนียวเนียลูเรียลูโซรีเวลูโซรีสุดท้ายเนีย สู้มาบ่ทำมันยิ่งมาไม่เอาเปลี่ยนวิพัยไหมเปลี่ยนวิพัยเอามากาลุแต่ลองไม่ขอท่าท่ายิ่งจีบ้าบุโจโจอิงก็เลยลืมว่าลองไม่สิกันสิจ่าเลยลูกปีเดียวลูกก็เปลี่ยนไม่ใช่แบบเปลี่ยนบีมาพามุดีอ่ะมาไม่ดีเลยอาการนี่เอ็มยังทรงตัวบุจิโน่เปล่าเลยโจโจมีมาลืมอยู่มีอาการเลยลองไปแต่งย้อนจีบ้าเลยท่านเนี่ยมาไปเล่าเจ้าข้าพี่ ทำไหนกูเปลี่ยนบีเว็บบูนั่นแน่ลีมาไม่สู้ยังจ้าบูดีเนียก็เมียนเมียนตัวบูจิโน่รู้สิบาร์เลยเจ้ามาก็เลยชีเราก็นั่งช่างไม่ปาร์เลยดีเดียเมียนเมียนตัวบูมาพี่ไหนมาบูทำไมนี่กันเนี่ยบูตายังกูไล่บีบัวละมาเมียงกูจิโน่ก็เนี่ยไล่บีบัวไหมเฮาละจิโน่ก็ยาสีจีเรสีบุพเพเด ยาสีจีเรสุราชีบาร์เลยเพียงแล้วไม่มาบาลูยาเอ็มเฮาละโจดูเลยดีลูกเว้ยเพียงแล้วไม่ชีบาร์เลยกาวนี่เว้ยดูดูเว้ยเฮาละฮู้โปรเฟสซาร์ดาวด์เซย์ว่าก็เปล่าเลยอะเนี่ยนับอยู่ทางมันจีเมียลงพิวเว่ตัวเลยดิทางมุมยามามูเอ็งเนี่ยไม่สาวน้อยหน่อยเว้ยโอ้โหแค่เนี่ยเพื่อจะตัวเลยดิโตเชนัยเอาอยู่ด้วยเจนตามยาเทมาแต่ยาช่วยบอกลาบี ชาจีโปรเฟสเซอร์ใจวะไม่ได้กล่าวในเล่กงวีประตูใหญ่ออกมาเลยท่ามุมยาดีมีลมพิวย์ตัวจ่าเลยดี
เมื่อนายผู้ทำงานยิบามีลมพิวย์บาลีดีทุกคาโปรเฟสเซอร์ใส่ผ้าสูตรก็ทำมือเร็วใหญ่ใจเฮ้หูสุไลเลมีเจ้าหน้าที่น้องข้าและน้องข้าเจ้าหูตัวท่าก็โปรเฟสเซอร์ใส่ผ้าไม่ได้ทำมือมีอาใหญ่ใจมีตาพิบดีทุกดวงมือเป้เอาด้านนี้ว่าพิวช้าพิจ้าหูไม่เป็นไรเลยเจ้าหน้าที่พิจารณาดีอปาร์ท่า เอาด้านนี้กูพิจารณาเจ้าจะจับไปเลยมีพิธีทว่าเชียงยาโกยี่สามีโดนเมื่อนายผู้ทำงานดีๆแล้วเขาอีโมดก้าโก้ทวิวเซวิลีโปรเฟสเซอร์ดอกเตอร์ไซบ้าก้าบอดูเจียนพิวย์โมดก้าตะก้าโก้กูรันพูนเป็นปีน่ะเก้มามีลูกเล่หูสั่งชิลันเลยไซบ้าก้าลูกเล่มาหูลูจีหูพิจารณาเลยดีก้ามีก้ามาวิมามีลูจี เจ้าก้าวกูตบะมามีเนี่ยเจ้าหาตุตุมาเวอาลูพิ้งแหลงจ้าราจีบาเวเจ้าก้าวกูซีบีบูรากูเมียทรงตัวบะมามีดีมาจ้าจ้าเนี่ยท่าวเนี่ยเงี้ยกันเนี่ยเอาไรกูพิวช้าจ้าเลยไหมผู้สูงก็ตุยทรายบะก้อนเชียงบูราเยี่ยงกูบูราจีดีไล่ปูยังมาจ้าเลยรอดีกามาตะเพี้ยเบี้ยเจนเล่ยเวทรัพย์ตัวเลยดี โปรเฟสเซอร์ดาวดาเซบ้าชอชอมโมโมยาวปาซีบ้าโปรเฟสเซอร์ดาวดาเซบ้าชอชอมโมโมยาวปาซีบ้าหูน้องสาวไล่จ้าดูมีมาโอโยจุนชีเจนทาวดามีมาหูบ้าทาวมูมีฮาเวนพิจาบาดีเนี่ยนับอยู่ทาวมันจีดีโปรเฟสเซอร์เซบ้าอ่ะงี้มอจิชูเลียทาวบัวชีแค่เดียร์เลมอรีทาวมูมีเนี่ยดูเจียเคลิรอดี ทางโอโยจุนมาเจนตามยากาโอเฮซูบูเนจาเซเวนพิจิเมื่อนายผู้ทำงานจีเล่โปรเฟสเซอร์ไซบ้าอ่างงี้มอจิชูเนียมาทางมุมยาเปิดตัวเลยกาตีลูกาอารมณ์เป็นเจ้าเสียก้าวเนี่ยลูกเลี้ยรู้หูเจ้าไล่เลยดีทางมุมยากาเลยเมื่อนายผู้ทำงานจีสกาโกเท่าแค่ดีเนี่ยเนี่ยก้าวโกโจตีสวรรค์เนี่ยพิจารณาเลยดีทุกคา โปรเฟสเซอร์ไซพ้าอีกองค์ดีมอดก้าเปลี่ยนปังมาเปลี่ยนตัวผิวทว่าทามุมยาเป็นตัวเลวีเอาป่าตายเปลี่ยนไหลลีรออีอารมณ์ตัวบิบิโอทางสุราดีเกลอสมัยเยสเดซาดินเจ้าหนีบาเวียเจ้าสุดีมาสมัยเยสเดซาดินเจ้าหนีผิดดีโปรเฟสเซอร์ดอกเตอร์ไซพ้า โปรเฟสเซอร์ไซพ้าดีก้อนเชียงบูราดูยาวดีขนาดก้าบอกมาเซมเบลีการ์กาโกจิงกันเนียมสามีเป็นปีน่ะกล้าไดรเวอร์อาโนเซลีกล้าไดรเวอร์ก้ามูเนี่ยนับอยู่ทางบ้านจีมอเตอร์กาโกในปั๊มยาจะเมาลากันดีเลยทางมาเจอลาดอจินามียาโกจุยเก็บบุตรพี่ยาโปรเฟสเซอร์ไซพ้ากูเลยทางมาลดอจินาตูมียาตาตัวท่าเดพี โปรเฟสเซอร์ไซบ้าก็กังกังโมโมนเอาเสียดีกว่าไปปั๊มมาแข่งกับกล้าสกาพี่เซซูเยโยลาปีโปรเฟสเซอร์ไซบ้าทายเกิดตัวเนี้ยอ่ะเมื่อดีตะเกิดตัวเอาไว้ห้างพี่ปุ๊บขาลายเลยดีงัดเจ็ดแต่เนี่ยเขาเนี่ยด้วยนี่บ้าบ่ก็ละเมียงงัดทายเนี่ยเนี่ยเมื่อดีลูกขาเบียดละ คือสุกาทรีวานี่ตัวตัวบินเลยมีน่าอ่ะแต่ด้วยเนี่ยทรีกันเนี่ยทรีไล่เลยดีทรีวาเล่ใส่โซโล่ก็ได้กาโก้พิงอ่ะเอาตัวเสียมีผิวตัวเลยโปรเฟสเซอร์ไซบ้าก็จะกาโก้ตาจ้องอยู่ทับบินเลยทรีวาอีปาโก้แค่สักเล็กใช่ไหมพี่น้าตัวสมัครกูสุกามีรับบูดาชีเสียงเจ็บปลาพังสีดูเชียงก็กาแต่แรงเจนเสียวช่วยตัวเลยอี สิ่งจำเป็นฟังตัวยาวเลยแล้วก็ไล่ไปยามีจะทำกูจีชูเลยดีทุกตัวจีชูตัวเลยบูดานายยะท้าจะจีจะเล่มาตัวมีเจมสีเดียบเล่นไม่ยอมต่อยงเป้าเทศีในยานายใช้สวยทัดในอีกูแล้วยังจีชูนายะสันนายดีดีมีอาตาสีเดียวตัวยาเลยดีน่าจะนายเราเศร้าอย่างมาละ แล้วเขาอีกสิ่งหนึ่งไม่ใช่ชาบิลีเสียงในตัวกูทวีมินิเลยดีทว่าเช่นนี้จะส่งเดียวดูกันแล้วเขาอีกดังมาในวีกูใช้พ่อกูตุยเจนูลาวิสาวนี่ละกูเปล่าเลยแต่เพียง
To atan laya si do ukango, pianyeswa, lay you, gila bili, ha ha. Savalin nimango. Who pian you, no sala lady. Hobare, gozeba. Can you tanga lumen nigo, siadio, down jabo, tangmanjigo, manalido, diane, can you tanga lulai be, sura, diabare, tata, twitchinlo, digo, labi, samniabe. Who savalin nimang so do got, pian you, pure la lady. Mamma be sound out, poor Maro, come ya. The tea gowns all sound out, dear babe. Gay, so Zama, Jonah, twizzing at Gaysa. Who say baga, pian whip, jolani, save your lego, pawy, migo, miago, moat, toad lady. Diluva, go say pa. Come ya, genian gown at Ludiao le pite. Daddy, biadine, pees own at Ludiao le pipare. Say gown, say the na gown at pees own at Ludiao le pite. Dazao. Kamiao, Jonine, Josio, Mapojemu, Edido, Kamiagale, Josio, Diame, Alom Yogo, Malom Mibo, Marginavave, Husoga, sold out Sablin Nimaldi, Secret Lego Toye, Nakampia Night, Daylight Billy, me, Ni Lady. Ha ha. Kayat, Jogo, Josio, Mapojeno, Lavi, Tripeda, eh, hola. Ha ha ha. Go say, Waga. Macoma can't ye, Macoma can't pian ye, me la lady. Hobare, go say wa. Lubang, pwesi de man, ne ye. Eh, lu pwesi ga, tam matare. Dea ubri guro. Lisa yali me. Chosure kawale. Palazoin, dor hogu, on alone navare. Dame eight hemor, kayama babu. Kayara, Lisa vare. Kaya, genyan gaune. Daddy, biadine, bezone, say gaunshi. Dajan, kayao. เจ้านี่เนี่ยตีนใจหมดมาปู่เจมาบูเดี๋ยวเขมียาเลยตีนใจหมดพ่อยาวนี่บ้ากูนี่มาไหนเงี้ยเนาะส่งดาวจีซาบเล่นนี่มาโก้ตัวใบยาจะใส่ว่ากันแต่ไรวิสุดแล้วแต่เรื่องกูรู้เรื่องจ้าเดียนจ้าเลยไหมมาบูบีฮ่าฮ่าฮ่าก็ใส่พอดีส่งดาวซาบเล่นนี่มาอ่ะเปลี่ยนวิชีบะเปลี่ยนสุไลเลยดีซาบเล่นนี่มาอ่ะเลย นักแข่งพยายามเรียนตีวิชาต่อสิครับกูพาลายกูเสียพ่ออ่ะชีส่งข้าวส่งจีนไปเลยลูกเพื่อนสีก็ตั้งมาทาร์เรอูรีกูรอลิซาเต็มมาเรกูเสียพ่อฮู้พยายามเรียนฮ่าฮ่าบัลลูลูกเพื่อนสีก็ตั้งมาทาร์เรอูรีเลยกูนี่มั้งบริษัทเนี่ยเช่าต่อมาเรียจูดูมีมาลุมยูรีกูจุ่มพิวโบเล่าทาร์เรเดียวอูรีกูจูดูอ่ะลิซามาละ เอลูลีซ่าไม่สวยกูกูชินาไม่แต่งจูกูแต่งจีไม่ได้เอาชีเนนต้องไปดูชีรอมาบอกเปล่ามาบุกูเสียว่าเดี๋ยวอูบรีสุราลูดารีเนสไซเน่พี่บ้านสุยาฮะเอริอูบรีกูสามสาวพี่ยาเรอูบรีเย่แต่ละวันจะมีอุดรีพี่เด้ที่มากูเสียว่าเสกูเน่เวอูบรีสุรามาชีบูลูคนนี้ละอูบรีกูเป็นเจ้าจีจามา แม่มาบีตะวีลงมาจีนายเงี้ยเราจะมูเรมาเดียวมูเรียไม่ยิ่งมาจวนนายเอาพี่ลาเลยแม่ฮ่าฮ่าคนนี้มาดีเกี่ยวเราแม่นี่อุบลเบ็ดอดาจีกูบีดีมาไม่สวยจีคนนี้มายาสเวมบุพี่ลาเรลูเรียวไล่บีไม่จีจามาตุรุเย่เพคารีตะโบกะยาสเวมบุกูจูหลงเชลูจูหลงเกจาราลาลู มาบูเบดูมายาสเวมูมาจูหลงเจมูเบดูมาทำได้บันดีเจมูเบดูมาโจเซมาแต่เชมบูโซยะเชกูเขมียาอุปไลดีเลยไม่นิจาร์เลยจ้ะเนาะอูรีตมารีเลยไม่นิจาร์เลยทำอะไรไม่อาศัยนานเนี่ยเจ้ากูลาบีดีไปเลยเนาะเขมียาอาศัยนาวลีซาร์เนี่ยเนี่ยเจ้ากะรีตะคู่ไปบาร์เลยบัลลูกะรีมิโอเล่กูใส่ผ้า ยาสเวมูมาจูลงเป็นนิลุยาเรเชิงที่เจ้าหายาสเวมูมาจูลงเป็นนิเวมาเลยดาลุเจ้าหายาสเวมูจูลงยาวีส่วนเลยเขมียาเนี่ยเจ้ากูเจ้าเสียมาปูนาวเจ้าซีเสียมาไหมบัลลูซีเสียมาเลยกูใส่ผ้าเรื่องอะไรเขมียาเจ้ากะยังตีนใจอูปูลายอยู่บ่กูนี่มา เจ้าหน้าแม่ใส่ผ้าวะเดี๋ยวเลยเนี่ยมามาซาบเลยเนี่ยมามาฮ่าฮ่าเอาไปซาบเลยเนี่ยมามาดีลัวดีลัว
Yet, Navi, Selema, John White, Musa Penan, and Bago, who seed it. She oak, don't say Chalama, she did. Lamau sat, don't lama, she did. She ain't gone out, she did. See you go, look, con, I net. Mamma, Lawi, told at it. Galo does a secret pissy. Ye get on does a secret pissy, thoughtly, she did. Mamma Zaga, a pin, Galazagan, and English Zagago, gang, gang, pure at it. Lapay, a chugo, majakana, thoughtly, she did. The old told at it. Ladies, Yarogia, Jenny, go swear, swim, yam, yam, paddle, she did. Paco, ma, say, needy, told her it. A mare da go a say, lo, shown it. Luda move out. Naya set a mugu, the year can poor get it. Nasang aga, didi, yadu da babo, lo be ma. Blame me, jigo, pama, ma camp, bian, biolo. Yadu metape, ne, bian, can yard it. Insane, si, I diga. Sablin, nim bound, so that, song dao, diago, da be ma. Joga. ยาซวยหมู่จุโลมาวะกูนี่มาฮู้กูสิพวากเปียวไลยาซาวเลนเนมองดิตะบอจาลุยอ้ายาปายาชีม่อไลลีรอดิลุตันโบโกตั่วแต่คามาลุรีเยโจโกเปหลอกเตบูเกตะเลสุเรปีเดเนตั่วยาไลเมโปรเฟสเซอร์ด็อกเตอร์ไซพวานาวตะบายโกซะเลตินซะปาเมชิเจซูจิมาเรชิจิมาตุตาวา